여러분들이 되게 많이 요청 주셨던 향기 너무 좋은 제품들, 제가 실제로 잘 쓴 찐템 4개만 가져왔습니다. 첫 번째, 이거 향기 되게 좋아요. 진짜 가격도 되게 저렴한데 끈적임이 정말 하나도 없거든요. 촉촉하게 바로 흡수되면서 살냄새 자체를 되게 좋게 만들어줘서 이거 진짜 제 찐템. 두 번째, 이거는 방냄새 잡는 1티어예요 자연스러운 편백향으로 남자들 쩐내를 그냥 없애주는 제품입니다. 이거는 선물용으로도 되게 좋아요. 세 번째, 진짜 호불호 없는 섬유 탈취제거든요. 음식 냄새 없애고 싶을 때 되게 유용하게 효과가 좋아요. 솔직히 페브리즈 맨 말고 이거 쓰잖아요. 이게 훨씬 더 센스 있어 보입니다. 네 번째, 이거는 진짜 제발 써보세요. 샤워하고 딱 문 열었을 때 나는 그 기분 좋은 상쾌한 비누향? 인위적인 느낌 아예 없이 잔향이 더 좋아요. 향수가 비싸서 부담스럽다 그러면 섬유향수 이런 거 써보세요.